ఈ వీడియోలు చూసి చూసి బిర్యానీ మీద నా ఎక్స్పెక్టేషన్ పెరుగుతుందో లేదా నిజంగా బిర్యానీ టేస్ట్ బాగుండట్లేదేమో కానీ ఎక్కడికి వెళ్ళినా అంత మంచి బిర్యానీ అయితే మాకు దొరకట్లే. ఏదైతేనేం ఫస్ట్ స్టార్టర్స్తో తిందామని చిల్లీ చికెన్ ఆర్డర్ చేస్తే అదేమో చూడడానికి అచ్చం ఇప్పుడే పెట్టిన మామిడికాయ పచ్చళ్ళ ఉంది. మరి టేస్ట్ అంతంత మాత్రమే. అంతలోనే బిర్యానీ వచ్చేసింది. మంచిగా నోట్లో పెట్టుకోగానే ఆ ఒక్క బుక్కతోనే ఆపేయాలనిపించింది కూడా. ఏం చేయాలో తెలియక లాస్ట్కి చాందీ బిస్కెట్తో సరిపెట్టుకున్నాం. మీకు కూడా ఎప్పుడైనా ఇలాంటి ఎక్స్పీరియన్స్ జరిగితే సేమ్ అని కమెంట్ చేయండి.